హాయ్ అండి, వెల్కమ్ టు సైలూస్ కిచెన్. ఈరోజు నేను మీకు రెస్టారెంట్ స్టైల్లో కాజు పన్నీర్ బటర్ మసాలా చేసి చూపిస్తున్నాను. ఇది నాను చపాతీల్లో కూడా మంచి కాంబినేషన్ అండి. మరి దీన్ని ఎలా చేయాలో ఏమేం కావాలో చూసేద్దాము. కావలసిన పదార్థాలు: పన్నీర్, ఉల్లిపాయ ముక్కలు, టమాటా ముక్కలు, గరం మసాలా, పసుపు, ఆయిల్, అల్లం వెల్లుల్లి పేస్ట్, బటర్, ఎండుమిర్చి, ఉప్పు, కాజు, కొత్తిమీర. దీన్ని ఎలా చేయాలో చూద్దామండి. ముందుగా స్టవ్ మీద ప్యాన్ పెట్టుకుని ఒక 2 స్పూన్లు ఆయిల్ వేసుకోవాలి. నూనె వేడెక్కిన తర్వాత ఉల్లిపాయ ముక్కలను వేసుకోవాలి. ఒకసారి వీటిని కలుపుకొని మూత పెట్టి మగ్గించాలండి. మూత తీసి చూద్దామండి. కొంచెం మగ్గిని ఒకసారి ఇలా కలుపుకొని దీంట్లో టమాటా ముక్కలు వేసుకోవాలి. నేను ఒక 2 మీడియం సైజులో టమాటాలు, 2 ఉల్లిపాయలు తీసుకుని ఇలా ముక్కలుగా కట్ చేసుకున్నానండి. ఒకసారి మళ్ళీ మూత పెట్టు. ఇప్పుడు మూత తీసిన తర్వాత కొంచెం మగ్గనియండి. దీంట్లో 2 స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్, కొంచెం పసుపు వేసుకొని కలుపుకోవాలి. ఒక 4 ఎండుమిరపకాయలు వేసుకోవాలి. దీనిలో కొంచెం కాజు వేసుకొని కలుపుకొని మరో 3 నిమిషాల పాటు మగ్గించుకోవాలండి. ఇప్పుడు 3 నిమిషాలు అయినాయి. చూడండి, మూత తీసి చూస్తున్నాను, బాగా మగ్గినాయి. వీటిని పక్కన పెట్టుకుని చల్లారిన తర్వాత మెత్తగా పేస్ట్లా గ్రైండ్ చేసుకోవాలి. చల్లారాక పేస్ట్ పట్టానండి. చూడండి, ఇలా మెత్తగా పట్టుకుని పక్కన పెట్టుకోవాలి. ఇప్పుడు స్టవ్ మీద ఒక గిన్నె పెట్టుకుని కొన్ని నీళ్ళు పోసుకొని దాంట్లో కొంచెం ఉప్పు వేసుకుని 2 నిమిషాల పాటు మరిగించుకోవాలండి. ఈ మరిగిన నీళ్ళల్లో కట్ చేసి పెట్టుకున్న పన్నీర్ ముక్కలను వేసుకోవాలి. ఇప్పుడు స్టవ్ బంద్ చేసేసుకొని ఆ 2 నిమిషాలు వేడి నీళ్ళలోనే ఉంచి ఇలా ముక్కలన్నిటిని తీసి ఒక బౌల్లోకి తీసేసుకోవాలి. ఇది దేనికంటే పన్నీర్ కూరలో విడిపోకుండా ఉండడం కోసం. ఇప్పుడు ఒక పాన్ పెట్టుకుని కొంచెం బటరు, 2 స్పూన్ల ఆయిల్ వేసుకోవాలి. ఇప్పుడు దీనిలో ముందుగా గ్రైండ్ చేసి పెట్టుకున్న పేస్ట్ని వేసుకుని కలుపుకోవాలి. ఇలా ఆయిల్ పక్కకి తేరింది కదండి. ఇప్పుడు దీంట్లో కొంచెం పసుపు, కొంచెం ఉప్పు, మీ కూరకి టేస్ట్కి సరిపడినంత ఉప్పు వేసుకుని ఒకసారి కలుపుకొని కారం వేసుకోవాలి. నేను ఒక 2 స్పూన్లు వేసుకుంటున్నాను. ఇలా కారం కూడా వేసుకొని బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత కొన్ని నీళ్ళు పోసుకోవాలి. ఇలా కొన్ని నీళ్ళు పోసుకొని ఈ మరగనివ్వాలి. ఇలా మరుగుతున్నప్పుడు
10 నిమిషాలు నానబెట్టుకున్న కాజుని, పన్నీర్ ముక్కల్ని వేసుకొని ఒకసారి కలుపుకొని మూత పెట్టుకుని 5 నిమిషాల పాటు ఉడికించుకోవాలి. ఇప్పుడు మూత తీసి చూద్దామండి. కొంచెం ఎగిరింది. దీంట్లో గరం మసాలా పొడి వేసుకోవాలి. ఒకసారి కలుపుకుందాం. కొంచెం బటర్ వేసుకోవాలి. దీనిని కూడా ఒకసారి కలుపుకోవాలి. దీనిలో కొంచెం కొత్తిమీర వేసేయాలి. ఇలా కొత్తిమీర వేసుకొని మూత పెట్టుకొని ఇంకొద్దిసేపు ఉడికించుకోవాలండి. కర్రీ రెడీ అయిపోయిందండి. మరీ దగ్గరగా ఎగిరే వరకు ఉంచకూడదు. ఇది బటర్ నాన్లోకి మంచి కాంబినేషన్ అండి. చాలా టేస్టీగా ఉంటుంది. మీరు కూడా ఇంట్లో ఒకసారి ట్రై చేయండి. ఇప్పుడు బౌల్లోకి తీసేసుకుందాం. చూసారు కదా, రెస్టారెంట్లో చేసే కర్రీ టేస్ట్లోనే ఉంటుంది. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. పక్కనున్న బెల్ ఐకాన్ ప్రెస్ చేయండి. థ్యాంక్ యూ.